對啊，呀嘛，𠊎上車就上死啊啦呀。哎呀，無愛飯啊無？ 啊？ 食飯呢？ 飯啊？ 啊。哎，這個好暗哦。啊，細妹啊，好，好，好食啊。哎呀，呀，也睡目了會睡啊，也不會，沒有睡目了會，呀，啊，也沒叫，那就翻高了，這都想了呢，所以裡面，就一落到去八仙，翻目了你會死啊，係嘛？我本來本上三年睡目，就一落到喲。你看那邊，看那電話用掉，那電話掉哪去啊？落到啊，電話掉哪去，無，欸，那邊，不是啊，電話嘛。啊，知啦，這就。啊，人跌，人會死个，人死个，那跌音，跌音樣，那些跌音樣，那電話，該電話會跌下去，那死啊。欸，這是，水面上都用叫人，那電話樣啦。那電話，用叫電話，跌下去，這是，那驚人啊。後面，哦，一時間真正會死啊。呀，120咧，120，民雄大个啦，120，民雄大坑个條坑，就驚。好了。我講个，喊來妹，來妹，喊妹，來妹，講起來會衰死。不會來妹，講啥啦，不會來妹，會衰喊妹。啊，喊妹，喊妹，喊妹。這來妹个就是。是啊，又是，又是。啊，是啦。哎，啊，這个，啊，多大水了，你去。OK。行行行行行，愛行啊，知道無？啊，知道。爸爸，你落水啊？落水買雞粉个無生理啊。你啊。呀，你用落水買雞粉，你講，很多腦都很有，用啱腦用啱變成多雞粉个無生理，你用打不贏打不中啊。我們也欸，無無，該落搖亭啊，位啊搖亭啊。搖亭啊，該隻啊，啊你特別來啊。啊，是也當啊，欸，我問你個喏。啊，比如講，你講到落幾點鐘，你用年代來來咯，變成這樣，樣咯，時間該還過嘛，我，該真係打不中出來的呀。有沒有？剛才這個雞粉，但毋會得，有些也就眼睛前啊，佢嘛落水，還有些吞過來就。這個啊，這個係麵當粉啊，麵當粉啊，這個麵。現在都係講幾百樣，你燒𠊎咧，𠊎就140了，這條也100毋會死咩？對無啦？200多少？200，240人咩？那麼，就是咩啦？用佢等等對𠊎咧，𠊎就讓佢咧，用佢用來講140，會mang 200有死咩？你知啊？240都最死了，會mang200還係死了，佢都無用了，老了啊。哎，你係講你幾位嘛？有無啦？該死个東西死東西啊，你講你有死咩？200有死咩？你到買人家輪緊240到買啊？你都有買幾張啊？也係買幾張哎？該都一路了，死東西，死東西啊，特別好死啊！有啊。特別講245，245都有幾張啊？Memang kenapa 240有人？該memang講240有人，該那什麼？你講你這邊工作講啦，你人家有个還報你240，該都報个沒得啦，你沒有報个時間啊，報个沒時間，就該該該啦，該沒你報了，沒有你就死東西啊。也就聊到。你講咩个人？呀，你講你个，愛分人講咩啊？係無啦？Memang kenapa變成到？人家那個雞飯今日，你今日不通咯。差不多含點个色差去咯。有無變你嘛？佢嘛，做生意又不多，呀，有人家人派工廠都來鋪啊。人家講過雄人做頭路，有人家人派工廠都，什麼嘛？別人生氣了就會。240有很對个，別人生氣，嘛，就240咩？啊，真的說。人家爸無作用了，意思講啊，人家是，這是無用對方啊。那如果老了，再有用啊嘛，有地有行路有，他又沒好彩哦，他都會死了，人家爸个哈，是吧？來講拜拜來吧，我袂驚啊。死咯，你老公就在意啊，我還會在家。沒好處，人家爸都面前都用電都無平時啊。哦，200公分就得到人家爸，無容易就要來。燒到樣哦，百姓官，百姓出，你也跟著跑。真的，真的。幾百千萬个，幾百千萬个，佢做个時間，做到傷害人个時間，幾百千萬个。你把你變到做有搞阿媽咩？你無搞阿媽過。你害老人啊，那天就特別收你啊。呀，你頭路慢慢收你啊，收你手啊，真結實啊。但無定到你喊你收啊。出去無做，你無去用佢个有用啊。無做佢个，無做有咩係咱？佢个無去有咩係咱？出去無做，佢無去有咩係咱？咁樣你个東西啊，有咩係咱？啊，好在个perusahaan人比都拆忒啦。係呐。來，擺到分你兜看無？你看，做人莫做到像僥人，呀，無本事莫像害人，來，這通哦，只要毋會救人，就莫講愛救人。愛救人，特別人愛救人救咯，該意思毋好騙人啊。佢都愛直啊直接講一聲，愛佮毋愛，毋曉佮曉，救好了莫得失人啊。無路無水用啊，啊，無鐳莫共有鐳啊，無本事分人莫共落分人了，啊，對吧？特別个。呀，𠊎有種種啊，有種種个東西啊，𠊎無講話無講名个東西啊，你都知道有攏思想个東西啊。啊，你就袂有罪無？用做人做咯。因為你做做買用个騙出到，該飯店啊，就都有會不中路。生理無啦，有啊，豬肉兩日賣毋就用啦，變忒咩？啊，變出到你那吼，你豬肉賣毋就啊，會不中無啦，會食得。你像該古老人辦店數，你會食，你豬肉都毋夠fresh，你菜啊，你菜毋fresh，該味毋會講你啊。係嗎？有兩家咱个頭家都嚴重，他就按呢破啊，你也毋會破，你結惡就結到个啊。啊，你敢認真對人，你這個救你爸死，啊，你仰般，你阿爸毋會死咩？有無啦？對吧？對吧？我講，你還沒有，你教你頭咩？教你頭，你都按呢騙人啊？教你姐，你都按呢騙人啊？你都沒變成是？你都還沒講教救人，你講這一位啊，你沒講講人呢？叫到這咖喱死啊呀！呀，你只要無本事分人，無本事救人，無講會強救人。呀，tapi你無比咖喱死人啊，叫你咩？沒出人啊！啊，還講買票，問下來講，你講幾擺，你死假你也毋做出來啊，你有沒做人？甲人頭像過頭人呢，jadi跟你講咩啦？人過頭啦，人過頭啦咩？啊，你都按呢講假機會假一分人啊，tapi你無本事分人，你講，叫落一分人鐳了，講幾擺啊，你啊，你幾擺害啊，你啊。Tapi結局，啊，你啊，咩啊，你點死，你點死少人鐳，你都無鐳啊。啊，你都無鐳啊，咖喱死，你敢幾分人你出去啊？還呸你有水啊，你啊，呸啊，你啊，咩啊？哎，我，會分人鐳分咖喱死鐳，你啊，咩啊？我出去啊。啊，𠊎叫𠊎毋會講佢啦，你個敢別佢嘛？啊？恁知啦，得了有个。直接叫你分𠊎吧，呀，你講𠊎古文知識啦。Tapi連佢个咖啡師來你表格咩嘛？佢因為發生呢，𠊎問佢，要出兵敢當个咯。呀，你想做到，你想出名，你講你都毋會用贏啊！𠊎都古啊，毋跟出咯。你都毋會好佢咖啡師用騙𠊎。你無鐳好佢分𠊎，你無加油鐳好佢分𠊎，啊！這人講你救𠊎啊！你騙𠊎，你這，你當𠊎，你佢个咖啡師鐳500千个，鐳佢500千个吧，咖啡師吧，你會好意思對𠊎咩？你講，你講啊？𠊎講，你毋會多利是，你毋會多上世个贏啦，𠊎講啦，你好點點無贏啦。你敢按啊？𠊎毋會修理你，tapi你無修理𠊎講，你敢按落你啊？哎，一堂毋識哦。他就講問𠊎買票分𠊎，你當𠊎，你買票分𠊎，他們就對，買票分𠊎，有些𠊎看𠊎阿倫的嘛，我買票的，你還沒有，我才沒有聽你講，不要煩啊。你看你要看破，你要落垃圾啊。𠊎諗到，恁做家己去做，做家好心人啊！你吂得死啊你啊！你就毋會講話樣啊你啊！我想𠊎咩人毋會講，還沒樣啊你啊咩啊！𠊎快不一出你聽得咩？你扮𠊎後兩樣啊！我搞个，你買跟你搞咩？你救人，救人都管你，管𠊎毋事，𠊎毋會啊，當，今晚你無用害𠊎啊，無用贏𠊎。你毋會救𠊎，你講樣，你救我樣个，就這樣啊。他半夜寄利是分𠊎了，你會掉啊。半夜先用12點。過兩三日時都半夜用飛機就你分𠊎500千了，掉你媽吼！𠊎嚇到，𠊎真知，𠊎八塊錢去，𠊎八成，聽講人講，哎，我喂，你有500千咯，𠊎話無接啊，無接啊，就大家，我感謝你，我有你落去，哎，吂知無？可能佢个利是咁，落去，吂知个日子應該明明無用鐳，無用鐳啊！我你有麼搞？我有鐳無落去，佢有按怎啊？𠊎看看佢真就，哎，我講你會用佢咖利是分𠊎，𠊎講，你會恁快，你用得𠊎。𠊎有个目的啊，你莫最好你莫講話樣啊，啊。對吧？你就莫講話樣。該本來細个東西有幾多糖食啊？你把人家去搞。吂話。特別佢乜講个用，講頭家嘛，乜分佢block係嘛？拿落去，拿落。走，baby，走嘛。因為你往做幾家利是500千都救𠊎啊，佢敢做出樣个事情啊？𠊎應該調查佢無啦。你往，𠊎係恁久𠊎無調查佢。啊，愛幫𠊎感謝，特別無幾家利是害𠊎啊。差毋多。佢把後片片出出都會入到，𠊎明白。正好也用番號人落機構，也用你哦，你袂喊佢電子勞工个。啊，用个歷史个人敢會入啊？你對運動个，你落反對運動个。還講愛買票，還講愛喊𠊎買票分𠊎來轉，因為這擺𠊎票一定同𠊎無旅遊完全蠻好啦。啊，你還沒幾擺啊？哎，要讓𠊎今天掉啦。該𠊎，哎嘛，沒有。不好意思。不好意思，我也不知道還有你這個有用啊。蠻那樣的，也沒分給你，搞你27天的用。你莫把我，看那berdasarkan个，該日子个地方个意思來講。今日啊，anggap今日个contoh yang ini。今日𠊎來講个話，跟問个，暗了kan，暗个意思，𠊎都啊，搭講left回去了。Left回本哦，恁樣left回本12點，12點咯，本12點鐘啦，12點鐘啦。你本點啦，佢就，有的。啊，佢應該轉咯。轉到今left，今日left下無下？啊，洗腳你个看日落，看日落个意思，阿公佮原个超前。對𠊎本腰上最上去个，一个left了。當過辦到，𠊎點點無講來。啊，就盡上上，就上上个條件咩，本就條又來啊，講了，毋知咩，啊，講又講，毋知咩，都咁樣。你基本上無講，你沒辦到咯，對啊。我哋原來也無行喺度下啊。𠊎辦dulu。Jadi𠊎left，你翻left啊？行喺水幕，𠊎水幕咯，𠊎毋知用啥品炒咯，𠊎毋知，毋知用啥品炒。啊，天光日𠊎水幕上，聽叫佢講啊，講个天光見啦。𠊎left啊，也話對到𠊎left啊，也𠊎天光用咗了。Jadi，有天光个。Makanya𠊎left啊，也面咧，照𠊎面照天光，mana mungkin。啊，𠊎就个天光。Jadi你問佢敢，啊，你不信佢買幾擺？Jadi𠊎問佢kejadian hari apa？喂，喂，這無看到無？哎，無看，無看。幹嘛？你santai aja。一間个，一間个，對不對？問題。多少年了？啊。什麼？啊，因為我自家就對啊，一定要fitnah。𠊎買本地人啊，單單个22个24點鐘，單日無對，單日30單日啊。還沒來啊。警察當然不要，警察當然要你。我都愛送你同問題。𠊎都還無下，毋敢下，無興趣無必定，係啦，你還沒講過，無係，毋敢下，無下。特別佢那個嚴嚴下，這個不必來，欺負佢講，不是啊，垃圾啊，不是。係吧？電影就不是，對啊。OK。啊。Makanya，咱無愛講你買，佢有落去，你敢个？Disamakan dengan佢TKP个對應到緊時間。到left段就像超話對對人，你驚个名字。Mana敢个？然後呢，看佢死應該死个，對吧？要不你死了？沒呢。啊，你講个用也不用用搞，有啥用搞？因為之前年份人會過分，會過分，不啦，怎麼啦？人家有電，你敢不來？你兩三百十九个，搞這個啥二郎啊，這敢做個啥事情呢？對吧？那無問題啊。敢啊？你問佢敢做啥事無？就講啥事，因為講个，你講佢熱皮無？買條佢袂滿敢啊。係嘛？佢無管到个，佢敢講，佢敢fitnah，佢無管到，佢無敢叫你做啥事嘛。啊，jangan teriak-teriak begitu，你講。Ya, nggak penting lah, yang coba pulang lah, kau coba pura-pura aja ya. Atau serius jadi saksinya Akong. Kau kan merasa melihat lah. Ya, kami sana aja, bikin laporan aja gitu. Tapinya, tapinya gitu kan. Hei, ya, ya. Ya, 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 ya. Lalu, tadi面老師等，你面老師，沒辦法，很多人講無重要誒，bagi𠊎講無重要誒，呀，自己就有一老無對了，呀，把這個無重要誒，bagi𠊎啊，是就這樣子啊。陳雲輝tetap sakit kan ya. Jangan. 無了，世上搞電腦，搞了恁多cilaka。啊，sampai該本日kejadian个，當然會合這會對下這樣个了。會對下這引起上去了，𠊎毋會去參加个，𠊎走咯。Karena𠊎毋會去salah義工，terpengaruh，像電子會員恁樣个，電子會員樣就會啊。恁樣个電子會員雖然佢食咗好，𠊎感覺佢。啊喂，啊這來了，有無？真真無？跟你講个吼，puskesmas啊。哎呀咧。啊，收件咧，收件咧，收件對面咧，收件對面咧。見對面咧，見對面咧。好，你搞笑，我好老闆。你沒有娘啊，又講你就學堂。你還有來人啊？你咪是是是來人。對無？我你點水啊？對吧？Ya，恁快，快啲，恁快，對吧？真正恁快。你莫講看，你kadang-kadang begini，你就看𠊎臭臭个人樣啊，你毋會講你無正常啊，要不然你看較好好樣啦，你小心个好。Enak，𠊎人都對關於買个，無論樣你講你講个了，啊，你問佢啊，enak，對不對？Minta maaf，哦，minta maaf了啊。買个本是老人个，老人真个真好，對吧？也不是買出人，好不好？買个啦，買个本敢出面了，哎，有人說，那不，你好，這位了，啊，好看，你這三樣小禮禮个，300分，啊，你本來个300，現在你就是你會錯意思呢。啊，搞到鬼樣變變出出啊！啊，你明个名聲啊，在路上人穩穩个人啊，人嘛小聲啊，你是想啊呀？啊，生活恁重个人叫人抬頭家，看人難點，你敢恁樣搞𠊎咩？你去想啊呀，啊！你喏，你做頭家，你恁樣惡意人，你把你安慰講啊，喊過多類人个時，都喊過樣个啦。啊，把佢用破手就無多啦。無講佢名啊，啊。把佢破手無東西，用無，毋是用棍子開个，用破手啦，你看哦。佢都還無用看出來啊，還無用自己个，無講佢名啊，啊。哦，這啲有比較幫哦。對吧？你破手無多啦，你無多開門了。啊，做人莫做恁壞，好無啊？莫講佢名，莫講佢名啊。家己用道理人，嘛，tapi毋會用就是人，莫講名，莫講名吼。啊，你暗淡，你還講暗淡，你建議，你有呢個，你毋會小禮咩？你叫你ayam有點咩？Ayam pangpot呀，ayam解釋掉。該阿仙呢，想分你推理推理啊，都是大妹坐人咁樣來做posting啊，意思你mantan，𠊎屁啊，有咩？𠊎屁啊，你用這小禮啊，吼。哎，問啊，你啊，大心又大量，你小高一樣樣啊。慢慢曉，大大興地得去大量啦，tapi你小國一樣樣啊，包公一斬頭咧，無看皇帝啊，𠊎講你聽啊，呀，關公一斬頭咧，無看天時啊，你聽啊哈，對毋住啊，你莫點講大興有大量啊。你小國𠊎一樣樣啊，包公斬頭無看皇帝啊，呀，關公斬頭無看天時啊，呀，啊，別人有靈魂，用真真實實个人，啊，掉人个妹子都是大个，像个video，也係，應該叫先動作這些，分包位，一般馬路間呢，叫人家mantan啊，再講人家mantan，啊，你manusia nggak bertanggung jawab啊。你笑你，你緊笑啊你啊，你頷膽啊你啊，𠊎還會頷膽，𠊎無原因啊，你頷膽啊。哎呀，你也現在當暴力咯，佢呀，你緊笑啊，你問他講，你也沒去啊，YouTube啊，你改幾條啊？啊，你呢，下先呢，我今日別人敢看啊，才穿個白看你會笑你哦，啊。你就想改幾條咯，你100公斤都恁樣條啊？係吧？啊，你問古啦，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 而家講有理呢，古啦。你未知啊，𠊎點知你講？你敢知𠊎講，𠊎未你講，你未死啊？你垃圾人啊！啊！那麼簡單報你啊，先你本個報佢，讓佢用一下報你。你買一箱，你買一video傳出來呢？YouTube，你不講了啊？Udah mulai lihat你个interaksi了啊？Udah mulai sedikit gila，念道理了啊？你有了打通打毋來了，電視出毋來了啊？無人救你了，香港嘛了，你到台灣嘛了，還用心你，哎，用有阿香人在，哎，分你本錢買，用該用啊，買該。用，得你都恁樣，用難用，細人你都恁難用了啊，恁樣用，該你都恁樣用了啊，該你就做人工人用不行啊。哎呀，啊，你會打通做YouTube个呢？啊，有人南洋天地是真愛的，哈。天地新鮮啊，這是10年年啊，這有面有大啊。毋係像人頷膽个做事情啊，這去做靈異个啦，這毋敢穿大啊，掉去个咩啊？啊，你阿爸也都沒有，沒有做牛屎，跟上不會去的，會去也弄哎。這啥名你敢那樣搞，緊就樣好。你會个蘿蔔咩下先，你那會都強啊，強啊，強啊，你會心笑強啊。啊，本人一條用，就普通朋友你就強啊。啊，老婆娘咩，幾乎你都愛，你會笑你咩，垃圾面料啊。啊，垃圾人，反正盡量垃圾人，無皮嘛呀，愛蘿蔔咩呀，愛，還敢用？啊，我毋曉，斬頭啊，你斬你凶啊！𠊎原諒你，𠊎讓你豬狗金酒，無作用个人，𠊎原諒你，𠊎等你个人講嘛，你毋救嘛，垃圾苦毋得了。啊，古今人都三句半就愛說你啊。因為古今四年人家在我這都愛說你啊。你斬頭啊，無用个啊，生來你都還愛啊，莫講斬个頭來講。可是你無作用个人啊。啊，我為家庭个屋下肚裡面个私欲去啊。啊，是恁樣私欲去啊。啊，應該係你都你含住你私欲去，不過呢，𠊎想人家，你都你私欲去啊。當然，你个命你袂算你無老公有夠。啊，就是愛教，還沒教中藥樹，還沒別有中藥樹來，就是愛教你咪，少教个。啊，𠊎朋友啊，佢發病，發經濟病，叫你講你本人病就愛教你了嘛，少教你啊。啊，親愛好好啊，啊，毋係方便來教佢了，你个，開藥會時時好好聽聽。啊，還有怎樣怎樣，你還愛教你先談你台灣貧窮呢，哦，氣啊，老牛个。啊，啊，𠊎有嘛，你咩？家安肯定講講講啊，你講愛像你那種人貧窮呢，哦。你阿娘花花煞煞个人啊，你个豬狗咯，拜託，買豬狗蛋白，全部都一樣个。哪使有原諒你？原諒你都買你被作用个人啊。啊，你毋好夾𠊎頭頭啊！啊，你講大聲就大量，你少講一樣有一樣啊！啊，關公斬頭無看皇帝啊，你毋係包公斬頭無看皇帝啊！你吵出膽，包公殺你無看時辰啊，無看天時啊，叫價嘛，少講。Emang kenapa？你个驚來了啊？啊？Maaf了啊？啊？你個包用啥氣啊你？翻搞我啊？有靈樣吼，咱有靈輪个時候，你就食擺腳，咱食食輪去，你兩儕食食个世上个真正受到，小利都食真啊！講呀，𠊎都無你甲你甲無，𠊎都無甲你甲無，你哪儕？呀，𠊎嘛哪有甲你甲無个人啊？啊，毋可能啦。甲你甲無有麼个呢？Emangnya你有麼个呢？你有麼个作用个人？你个身份都面前騙出頭啊！你个身份都在騙出頭啊！你个身份都在改指標呢！你个身份都買，這個身份都無用事啊！哪來甲你甲無？你有緣甲你甲無，無你無？你有面前都沒人啊！Apalagi你敢講你有做，你丟了你，你買些做事做你丟，來搭再見了。哎，𠊎當你買咧，過來變到，往擺𠊎講个當你，你人看你毋到，新鮮天氣可能當到，啊，人看你老婆幾百單門單个喏。哦，做話分了，你敢會凶𠊎？講是你莫家，老擺，該就叫老擺，還有誰？老擺，怎麼是你莫家？該無定眼過道路。啊！你敢叫，𠊎毋叫。但係你啊，喂，怎麼會是你當啊？你當啊，怎麼會是你當啊？我應該最死啊！你講這話講最死啊！啊，你當啊，你咪知呗？你當啊，垃圾都扛我回來啊！啊，往時你房間，𠊎無講房間咧，在打咩啊？你想來講下意思，不信，毋想讓人垃圾，不信，會講你咩？吹啊，搞你啊！講你了，人衰啊，講啦。相信你，人衰啊，相信你，人衰啊。阿爸，你會改翻我，你還是你表人衰啊，你啊，你衰啊，你最衰，你那個，把這最衰，你啊，還有把你幾百條最衰，你啊。不行了。哎，哎，各位，老杜，你到後期啊，年紀啊，你年紀个意思啊，哎，就叫後。你而家翻破人落房呢，看見你，你立个白牆啊牆。你有也沒有？過了後完全也面毋對事。呸！老伯妹下心該子你都掉哩。嘿呀！哎呀，幾笑个，幾笑，幾笑，幾笑。你強啊強啊，特別強啊強。啊，老公也咩，老公也咩，你穿用極用極，你會恁假嘛？啊，我平白咧，分你一條咧，我講強了，啊，咦，該人臭屁臭屁，你會驚死？啊，你買生路買雜物先生死，會生路一隻先啊，哈？哈？喊喊哦喊哈。啊，你咩逼你都毋敢啦，你咩逼啊，你咩逼你敢啦？你爸也咩啊？你爸老婆你敢啦？就你敢掉老婆咩？你咩逼你都毋敢掉啦。啊，你都垃圾人了你。啊，還敢講做先生做師傅，要你咩啊你？呸！喊啊喊啊喊啊！你哪食咯？你吞咯啦，你吞啦，你吞咯，你吞呀！因為啊，因為啊，你食麼樣啊？咦，還敢做做先生？咦，珊珊，我那朋友講話，佢粒个蘿蔔咩，下先話喊喊啊！可憐你啊！可憐，可憐你，記得啦，講你講講呀，剛才講佢个夾巴手風个，你了，你用講，你剛剛就講，呸，呸，咩啊你啊，佢夾巴手風你都還會了，你咩地方你會按啦，什麼人啊哈？啊？啊？該行个皮，你這東西，你連滾都會發痴哦！你屁啊！你完全你按落去，逼毋敢問，哈？該輸下輸哪，你敢講你？啊，你有咩啊？耶！有咩啊？去啊！去啊！有咩？走走走！莫个衰人講話啊！走走走，走走走走！莫个衰人你咩吼？𠊎都認為垃圾蟲人。啊，把別个地方擺門口就掉下線咯，無多多。哦，過來，說你話，阿仙講你釣魚行態度啊，食緊个个無多多啊，大家大家買了，大家無白干，那種人就在去食飯嘛，用那個特別个。𠊎嘛亂有問題个，說你話，你有沒有你沒有無無錢个，無。𠊎問他有呢，還講無，𠊎講毋可能啦，毋可能佢無錢，佢當啥佢，佢為錢佢意思佢無無去落肚屎，講你相信人了，你把佢罵个爺嘛？啊？𠊎就釣佢無多多，我想你想無多講。我你老實老實講，𠊎講你有人婆。你有滅佢無？就係大家樹皮尖个這裡這個，該就你尖出來東西，翕錢个東西，你靈魂達到你都將用這鬼馬，你都你嘟佢，你嘛啦，阿仙念佢三條，用無錢念佢買，念佢來三條，喊佢滅買呐？你喊佢滅買買，喊佢甲你說𠊎買，啊？啊？該都面前你有大便出來呢？大佢旅館，放該个coconut旅館，Wisma Tanjung个旅館，又講你無放骨佢，啊？我你做人做差毋多來個禮拜。啊，你屋下人分你食了呐？啊，飛機啊，你飛咩？毋光咩？啊，阿拉山中人過水啊！又講意思打通打到用意思，啊，恁好，無得到買用。但佢就在一旁个食飯，食飯就個個個有啊？Memang咩中啊啥？Memang个好。Tapi你啊，這個禮拜這，阿拉山講中人，就你師傅這打通打無麼个，你阿仙過水呢，欲帶落去，你個個你個人，你打个水，你莫笑，講，𠊎莫講，𠊎講實情个嘛。𠊎跟起碼先，聽話講，聽話講講，前面坐在面前，𠊎問佢啊。啊，waktu你細人仔，你有麼人啊？你咪禁佢咯，拿个樹皮咯，壓个人咯，看人攞个人嘴咯。啊，老闆，啊，阿仙講毋好，毋好，毋好，還毋好，兩三都未認識了，毋好。有無啦？你咪講你咪細弟啊，看白馬弟，細最驚細你了，有無啦？呀，該時有錢老啊，你落該笑啊，喵喵笑，笑个鐵路樣，兩面錢樣，恁樣啊，怎樣怎樣啊，怎樣你們點人，你看你手呀，拉落去啊，你要改個老人，有啊？啊，阿先講莫搞，莫搞，還莫搞，該樣才不帶落去跟祖老還莫搞。啊！你講，該都是台灣人啊，袂錯。啊，不要你錯啦，啊，不要你錯啦，過來，袂贏袂救，𠊎喊你知啊。喂啊，你愛忘記騙著到，𠊎忘記你講麼啊？𠊎無講壞你，有啊，無過來。啊，𠊎忘記你講麼啊？你都面前死有你啦。調理調理都愛送佢轉到就不著驚了，不著驚了啊！調理調理不著驚，送也咩做，做做咩做也背景，講佢也無較難死，講佢講壞阿仙，愛佮你討身家，你有買幾百身家分佢，你對个豬狗老伯啊，也你拜託無fit，咩你都無本事分佢啊，你有買身家分佢誰過來啊？你也無fit，你credit來啊？啊，你釣魚釣gratis啊，先幾百兩个地哪呀？有無啦？啊，你講哎咩啊，你都無本事分佢啊？有無？啊，阿仙調理調理，無多幾趟，無去見了，都是大了，連驚咩你都還嫌佢啊？你是去坤甸，你接你了，你這事情你又還無值得啊？佢每日來日去，跟警察知道个消息，你還沒騙出老伯啊，老伯要喊上上去了，你把講老伯到他，你嘴軟硬，你沒聽啊嘴軟硬，你還要調，佢每日都是在，你嘴軟硬，你記得話，你調啊，鬼馬公山路，你本人打一千少个零五八千的嘛，啊？有值得喏，你過來拍哦。今下到做麼个按我比如講，那列一年啦。做麼有想愛搞分破了，老伯咩逼你袂溜了？你麼人種這上來呢哈？你乜騙出該幾條，你麼人種這？啊，豬狗？啊，捌釣你老伯咩雞巴真凶啊，是真真白真白的啊，講人家聽个哦，也咩好彩咩人的親戚啦。啊？你會恁樣个人是？啊？鬼馬釣你本人對用啥話傳你就去去，你講佢無釣，你曉無釣咩？一台个一台个地方你就搞搞無買普通馬食，食你有無辦法个咩？過來，你敢來啥講話一樣還問你？啊？你嘴講講八路毋得咧，莫講講每一年講講一路毋得咧。你人咧面前這咩曉了，人啊，真正曉了，有曉啊，你這般曉無？啊，曉了更硬白咧。有沒有啦？特別手機，怎麼講？你袂驚佢簡單，簡單佢無本事來哩。你把人家打理你咩？嘛過來拍啦。你老伯咩白个咩是叫你樣好做YouTuber嘛？啊，來啊，過來，喊喊的話佢講啊，喊，你咩白你無人去，你把佢講你會喊無咧？你都滅，你咩你爸名字咧，面前你毋敢擔台話，所以你會死咯，你做你爸，你做過來拍你來會死啊，那個東西啊。啊，係𠊎樣，𠊎咩樣，𠊎做樣來子，你樣嘛好彩𠊎無樣嘛，吼，𠊎慢慢𠊎都無樣啊。𠊎咩𠊎坐吊頸死呀，𠊎咩八，你過來吧你，你咩只棒个，你面前你無啦？啊，你無啦？莫講𠊎騙騙出出，𠊎始終無像你樣太騙出啦。啊，還會名水分你算叫老，毋做得交老公，交中小數，你毋記得嘛？一隻烏白樣，你幾歲人的東西，你毋記得交中小數，無交老公啊？會教你啊，毋會死，人家再啊，人家再教你，𠊎有朋友欲講會教你，無教不啥，本人放到出你有知，你有知無？你改幾條，用也咩吼？𠊎朋友台灣嘛，有用哪吧？對吧？馬吉龍，你kurang ajar啊！𠊎朋友來緊去啊，佢講佢本人放落啊，video call分佢，真正忙，真正講哪裡嘅？叫你，你等𠊎出台灣个下去，忙搞出你，你等𠊎出台灣啊，講你本人放落，敢若佢自家手機咧，喊佢問安咯，無用佢本人放落，放落去，你到底忙講𠊎意思啊？用你等𠊎出台灣，判𠊎去，判死等𠊎去，就係𠊎台灣个袂在意你，𠊎講你啊，另外另外人，一定去平安佢知。養𠊎妹仔養啊，朋友嘛養𠊎教你啊，有咩幾擺哦你，啊？啊，咩哦，你哪个親戚來个？來啊！有時佢你哪介紹𠊎，喊𠊎醫，𠊎醫佢幫，𠊎真正醫佢，等下無見，好起來个嘛。你看，咩佢講笑𠊎聽啊，欲嚇死啊！像今日先生樣啊，佢講恁風生个，電腦佢講到，佢講清白个路，講叫啥講，哦，毋係索尼，哦，索尼，索尼方向係話，像佢講講樣，𠊎喊佢車病啊，喊佢師傅車病，像佢愛喊𠊎來台灣，愛喊𠊎辦佢，愛教𠊎，愛讓𠊎分人放，反正𠊎一定愛分人放到，𠊎無佮人相吵。𠊎無得失人樣，𠊎無去哩哩喳喳樣樣。啊，𠊎佮𠊎老公婆佮兩三合咯，𠊎去做工，啊，可能𠊎無身體無麼強樣，無麼好。啊，𠊎去知道面前無受到做孽到樣，知道𠊎經濟無來有五水準，佢講這樣啊，有麼會分人放啊，就放𠊎樣。啊，你還沒有過來，你咪基本上上是，毋會笑你樣好你，𠊎又毋會聽佢个呀。𠊎無騙你，你哪個，你就問你哪有樣个，你上次講。呀，你啥只个新鮮个，買新鮮个名个，意思，講你等人寄來醫人了，過來擺。你啥你都你都啥只个了呢？呀，你是真个慘過个人啊，過來擺。你真正大騙出賣新鮮个名出色，呀，你賣新鮮个名來出，出真實都你應該嘛，个人你應該真醫，敢若你都沒有醫啊。真時間攏無翻了。Internet又看，老師又錄，手又好寫，駁又駁出，講嘴巴樣哦。新路又毋知，啊，攏會無新分你寫咯，日日3.8，1.1，都還無花時了。香咯，滾香樣，相信咯，東風東路、西風西路、南風南路、北風北路，係咪？你咪拿攏識分記錄个咪？你愛知你開，你開司機，你都免想調人家會記調路，𠊎都知啦。你這麼嚴重啦，你哈，搞到朋友感覺面前這麼个講話啊，呸，去你面啦你啊！你知呢？你話這你問𠊎慢慢慢𠊎是無有辨識的啊，還講笑了，佮阿後个阿後這名，這分人家講講無對嘛不去啊，好彩佢毋會到時間，佢到時間你會被喊佢爸父嘛，因為有些人的人來呀，你慢慢教老公會死。啊，講係佢教毋教啊？你啊，用算人家个名去教你，毋會死落你面前度，還新鮮樣，講還你真正無值得，你好你。啊，makanya你去看佢个厲害教授，基本上真正無多少啊。Kaya咩？上帝用你用你不是你下心念送分你，你看你JP王你真近無咧？啊，你像送分阿喜樣啊，阿變多樣啊。呀，你都人家咧，講敢敢講一句話，係講真正面前無老公，無教授，無出國立，像个阿喜樣，像个阿喜樣啊。𠊎無騙你，係嘛？係嘛？Makanya就真个就叫𠊎真茫茫个，𠊎毋係講壞地方，你都可能講十幾啦。你上路鬼，你真background了啊！你講你表示真感想哦，又講只只講啊，那個講，講𠊎就合作，愛望甲老拜託，你講你做事情，就甲老鬼，因為甲老鬼吼，呀！你看一般人樣个，樣个，樣个，買，買酒，我就樣个啊。老鬼，又來呀，又死啊！無死啦，好啦，耶咧，又袂見人講到了，該老鬼放个垃圾去啦。這個就死啦！喂，該個無接落个老鬼耶，講無，講無分十幾樣人，喂，無十幾樣人，無个改變掉呀，你種樣啊！有沒有？Ngalipan人咩垃圾人老鬼，ngalipan人垃圾人，打破垃圾人啊！你個水了。Ngalipan人了，無佇天地做人，敢若ngalipan人無做人人了啦，啊，你個我袂啦，袂啦，袂啦，收起，收起，老鬼，收起，係無啦？啊，無事事，人做總做啥，佢做總做啥，佢嘴做嘴惡，甲錯，等於意思佢當一個。𠊎也用啦，係啦。三隻B B也好聽，𠊎毋會驚人家面前去做捧場。後擺人傳你就減簽𠊎，𠊎毋會驚。敢若𠊎啊，係無啦？呀，𠊎啊，𠊎講你聽啊，係無啦？因為makan garam Cina，你𠊎食garam Cina，𠊎食裡面來啊。對不對？敢講講博啥無的，會敢講啊，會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 ，啊會啊，會，這無的，會。Makanya人無會講啊，講用土个手出來个，該你就啥滴滴个，會食你東西做啦。𠊎滴滴𠊎就去Alfamart咧，無必見來啊，了解，莫叫你鐳食東西啊，呀，會無弄到。你叫你講，𠊎陳雲輝毋會terpengaruh。呀，𠊎毋會terpengaruh，就人講，你就是𠊎waktu𠊎養下粒，啊，毋係講，你就是講，𠊎mungkin下粒kan，啊，講𠊎無hapus，對無啦？佢講，𠊎，你像𠊎講garam Cina，報佢呀，報佢報narkoba人聽啊呀。哎，我佢搞錢都每日搞錢啊！哇，該就佢嚟就搞錢，一杯啊，一頓啊，每食，一碗飯呀，一碗呀，一碗煮麵啊，哈，該這garam Cina嘛，該咩garam Cina了，該咩，該咩賣麵了，哈，就搞到笑死啊！𠊎嘛會痛啊，𠊎嘛會痛啊，敢若你無會好講了，呀。人啊，恁樣个人你家己特別好啊，危險啊。但係𠊎 tegas，𠊎講麼个tegas，你kan baru berapa lama你muncul tentang這FB。𠊎陳雲輝毋會講生路了啊。你慢慢想佢，呀。對無啦？因為該老擺，該老擺本人啊，係，用佢一無整理哦，對無啦？啊，來屋下時，你講來買就得好，呀，tapi係，愛看咯，係毋係情況了咯，毋係講無感謝，就𠊎係大陸人，就問𠊎有買生事啊？曉，呀，就問𠊎乜小心了，就，今仔日个東西，𠊎乜會驚个老人，真个無負責，就問你來屋下尋𠊎尞，𠊎都面前都用分分啊，你尋𠊎尞做麼个？你係無麼个kepentingan，啊，毋會分人家看到，毋爭氣，係你毋會人，係來人毋怕你來，知無？𠊎乜買，𠊎驚人家，家人表出錢啊，𠊎乜講了歹話。𠊎都無開山之人，啊，有之人毋怕。𠊎今日落去講你聽下。既然你來，𠊎先分啦，佢樣就做股票，分人makan。呀，𠊎就是講你聽下，嘿，你，問分你個好啦，你好啦，對。然後咪，恁得人驚啊。𠊎打電話對你講，𠊎毋會害到你，𠊎毋會分人家害到𠊎，恁樣就這樣。搞問過好，今下人个時辰呢，恁難講。𠊎看人毋親，人驚你做毋有做好啊。𠊎係驚你毋知你好，無錯，明白啦？啊？然後人就問𠊎，毋可能人毋知啦，對啦。呀，該飯無哪食得飯，該豬肉一個月其實做得啦。一日無生理，豬肉兩三日生理，該就還無買，買不分豬了啊。呀，老闆，呀，老闆，啊，你飯店這食，人都毋鬧飯店了啊，會仆了啊。豬肉掉了，面前無啦，有收攤个豬肉了啊。呀，毋會講用該意思拜禮，拜禮該意思曬皮个雞肉啦。毋會講該拜禮曬皮豬肉啦。你都面前豬肉會收攤个人了啦。有無啦？我開始呢，不是該呀。你係講惹到面前跟尾豬肉香毋得啦，毋敢香啊。啊，古老人啊，剛剛半點時還係聲音較衰呢，看見都拿到了過衰呢，你無記得呢，哦，你。呀，你無記得个人啊，你啊，過了，你面前多拜託。你慢慢想去。你飯店呢，你有買你兜過路人少。Paling買个古老人家你兜，我是呢，該無也無愛个飯店啊。有無啦？Ya kan？ 𠊎講啊，羅馬佢報佢，係無啦？你看，啊，係啊，好食阿良个雞飯。阿良个雞飯好食啊，把mention press啊。該陣有人家講你飯都無食了，知無？係啥？𠊎這薄个啊，樣人話，𠊎看佢到裡到裡啊。Memang有樣个，我拜託你買隻豬肉啫，有隻500豬肉了，過隻豬肉了啊。啊，像那阿明个雞飯好食，阿虎个雞飯好食，啊，毋怕佢姊妹阿明做得啦呀。還有press啊，跟鬧定，佢哋有人來，無斷人來。你老伯个雞飯有辦法無好食啦？豬肉掉4點零，根本都收攤个，落落食，煮了做做飯帶嘛去，又掉上去，又賣啊。係講賣哦，又是，呀，都賣忒啊，係賣哦，無又掉个日啊，結尾古老人家个半條線過衰啦，有影嘛吼。Itu sudah sangat terbukti. Ha,有影，哈。毋會，這毋會。哈，你嘛講人鬧了，你真係該意思係殺阿良个飯店。敢若佢佔落去，佢根本無阿雪个飯店。𠊎敢若佮良會鬧會鬧死个，擺心酸个人。用天个良，𠊎洗卵佢。呀，𠊎洗卵佢良，佢忒分壞啊！老拜託鬧事真正垃圾个，曉啊！你話𠊎毋知个事情咩？你做這條路啊，也開你開飯店啊，也，你敢愛打个飯店名，愛打松間市面个飯店啊？有影咩哦？你會恁敢？你得跟老拜講啊？你假設隔壁牆啊，喂，你名了愛打太太，老拜託該飯店，你咩人个屋，你還能寄來做你个店名个飯店，你麼人種是啊？你毋會笑你咩哈？啊？愛打太太飯店，你飯店又對大車山頂裡頭咗啊？講𠊎再死啊！講𠊎再死啊！這飯店毋好講再死啊！會mang你去做生理，講再死memang，這生理memang毋就做，敢若保人个收益了啊！講𠊎再死啊！你生理無，敢若你飯店這做到樣垃垃雜雜个飯店了，啊，有有鋪無布布啊！你講這話啊，老白糖也無用个啦。生理無再死啊！你做人發火，還過強啊，推一推到啊！哎，wang kenapa？啊，老拜，老拜，你會仆了啊，你啊？你會仆了啊，老拜？你終於做轉出色啦！你姊妹都鬧你鬧會死啊！你痔瘡都還沒程度，還不你乜不會啊？啊，無來飯店好食，啊，恁多，我該人好食，啊，恁多飯店都好食好食來，毋會賣哦，賣落人呢。恁多你都，你看山頂人家開飯店，嘛哪有人家開飯店，一開幕个只是慘死个。啊，慘死啊！叮叮叮叮叮叮。分人家開飯店，人就分人得落，擺个，得，每日个下厲害。叮叮叮，跟你用你个大鼻腦說，𠊎陳雲輝，𠊎騙你啊，老拜。你都拿都sponsor來，都拿都拿位哦。一啲个啫喎，889咩好食，668恁多。呀，我講過啦，啊，這389个飯店都無食了啦，該都免錢，該都還無，毋係講八分鐘，你會煮哪樣哦？我講該無食了，垃圾啊，幾擺啊！誒，全部要變成擺啊！你比就全部都會知道啊！還有別酒用啥个來燉來食咯？啊！你都拿都，你都小心啦！啊，老奶奶了，寄鐳分佢，老奶奶了，出鐳了，寄救人个小心啦！該些分佢發龍發虎啊，對吧？你講提鐳救人个了，莫做老奶嘛。也愛減命了，愛寫落去啊，講佢聽啊。你都寄鐳分老拜託了，講提鐳了，該鐳了，愛行動咁，佢了，博物館，意思。Langsung了，secara live啊，會免經開出來啊。Ya, itu教會都無機會食呀。Kalau selama佢這擺佢做上帝啊，係老擺咧講，毋好講你好相信，相信得來。Ya，根本有𠊎來啦。Selama你愛教分佢个意思咧，係个M-Banking secara tidak online咧，tetap分佢騙出騙來啦，老闆都講出來喂。Ya，你看騙出到18，當初19，叫人一樣樣。啊，你講這位老闆，老闆啊，也弟弟你啥裡都30歲啊。啊，講啊，咦，𠊎係無想你講，𠊎騙出，𠊎係無想你除了恁多老闆。Ya, makanya你退休做老公婆，人也沒牙刷會上山，叫人來相信你啊。啊，是不是恁衰過了？講了，關鍵人生打不贏啊，講到最後會不中了嘛。𠊎係笑笑來看你。Karena你記得嘛，你个名字好多个鐳你識得你啊，佢識得个鐳咩，老闆，識毋得啦。你想恁樣个意思，又做YouTuber，又做Facebook，又識到你都个Facebook个鐳，識得咩个鐳啊？賣人抹烏人个名字來意思，撿了个外國幣啊。每金算得印尼幣來意思，凶人啊，賣人个名字啊，你話佢鐳識得咩，老闆啊？𠊎名字你賣識到幾多了？不衝啊，你這樣子啊。該人咧，嘴惡鐳个，你哪識个？你無值得啊。啊，毋使嚇啦你啊，makanya，就識落去是肥膩膩。假使面前有，呀，有肥就係咯。已經下發作个意思啊，就慢慢先人有可能啊。可能你係你慚愧啊，係老闆啊，你講个。事先安排个天看到，就可能事先無睡目到。不過你積惡做得到，慢慢來修，你也修得到。啊，在今日世上，你想你恁歡喜、恁威風到，哇，𠊎老闆做道理，嘿，𠊎老闆做好心，呸呀！啊，所以愛是啊，做，係啦，係無啦，來啊，來啊，咦，來啊，係無啦，你講个咁了你無，你可以个老人家咧，咦，个就無要个，嘛个，啊，啊。來來來，來啊！你來啊！你敢來？𠊎毋使咯，你這看天看地，毋老擺，𠊎無騙你，你講啦。該自己騙來啦，你想想你啦，你擺啊，無緊幹嘛？兩三年落來啊，半年久了啊。Karena你無來了，𠊎死都50毛啊。好好。叫你家安全呀。毋好搞到𠊎無理由去轉來。𠊎有理了，你放敢來啊？你記得哇？有啦。係話這个，我想講人家講，該擺無人參加比賽。10隻月啊，𠊎來3年人無你了啊。你敢來，𠊎放吂開門分你來落來啦，像這樣啊。𠊎這老實講，𠊎袂叫你落來。𠊎像這樣，叫來來來來。哈。這個咩啊？你敢咩？啊？𠊎門會開嘛，老闆。啊？你喊佢來就，𠊎等佢啊。老闆，你吂必來，毋好你講嘴話，我呢。呀。敢咩？啊？你敢咩？𠊎門開你分你啊。叫好啊，老闆，我太太妹。你乜另外苦了久了。𠊎來受害佢，我把路娘知道啊。啊，我都叫佢。你頭那講个真嚴落來。你記得kan？你頭那講kan？該恁樣頭那講个當佢無个啊。你記得啦？啊，一下手，你三步屙落來，你面對嘛？啊，來啊！啊，比如說你kan切𠊎kan，啊，嫌𠊎罵了kan，都毋會按𠊎了kan，都毋會教𠊎了，意思都無來這，來啊！你煮了mention豬肉了，該都mention豬，該都rasa豬了啊。你還也毋，makanya佢merasa tersakiti。Karena𠊎講berdasarkan fakta。你毋會，你豬肉毋會，你來一隻。你來一隻。人家豬肉都沒買過假豬肉呢，你來一隻。你敢問你豬肉係用來豬肉啊？你都沒敢講假。Karena𠊎survei年久了落來，cukup用來招死人呀。你敢來，karena你豬肉memang過期豬肉了啊，expire了啊。大家中意聽吼，老擺到該飯店豬肉都memang過期个啊，你們會過期過隻豬肉賣兩三隻豬肉，照賣。你兜啥都毋知啊，照切，燒，做咩湯燒燒啊，淋落去，肚屎飢到，嘛推落去了啊。Tapi berdasarkan這生理老豬肉了，你看清楚咧。Tapi佢嘛，𠊎無講歹佢个，karena佢有得去bongkar。呀，你都要小心。豬肉這油啊，也都，你都有得知了。飯店無生理，該都得講你公道个違法了。這講到講，無買10 kilo豬肉啦，3000豬肉咯，半肥燒咯，做紅豬肉條。紅豬肉一條个意思，飯店無人買，一日个得收攤無啦。有多少人買買毋出个豬肉，个每日上个垃圾桶無啦，騙失敗。無kan。來搭毋要落肥食咯，落食醋咯，用台裝去咯。台裝去食醋工人，所所做先做做咧，帶馬去咯，著啊啥啦。帶馬去个時可能豬肉，个時可能有人來買，吂去切忒分佢啊。也無人買，佢樣樣翻到轉食醋都會放等。可能忒分毋得，忒有豬肉毋得，就結尾古老人家裡頭辦地下樹喊落下啦。係咩？你講你老擺都死忒啦！𠊎門開等來，老擺。來啊！𠊎袂驚你毋來咩？𠊎講欲落落來。你話𠊎講壞你咩？你話𠊎意思打你笨笨頭咩？來啊！Karena memang sangat membuktikan啊。你兜眾人腦屎有好想啊！豬肉係買毋出个，意思可能想落來車桶啊，都啊，到你騙出到那分人家死啦，無可能啊！那分啥事？送分來啥事？交分來啥事？講，諸葛亮个春秋你都叫啊，你證明來不得。簡單啊。𠊎雖然無做過飯店，𠊎乜毋曉分明tentang這條路線法樣般做。你係乜賣死物貨咧，是毋是？你係賣食貨啊，無用奶粉个嘛。有奶粉哦，放都還放放奶粉放啊。你講最尾老擺，你敢騙人咩？外人叫你分你騙到，𠊎騙毋到老擺。樣般？毋管你啊，來啊！該現大現个飯店，慢慢就清到盡忒啊。該報應都收你了。哦，你就毋得人了啊！你當初小李李个，每日講个山橋樣點點騙騙出出，喊山橋人小心，你毋會騙出。嘿，講再擺，呸，老闆娘，你講再擺。明白？你垃圾人啊！你真正大騙子，店面呀也敢講呀？公司个人姊妹開店講呀，這賣不，你賣人種，我講中意中人聽，你本來開飯店啊，食飯店打了，你本來開飯店，單儕本錢500點啊。你單儕本錢無參加哪儕，哪儕無關係，係若鐳若本錢，細細就來500隻啊。講這位，明天甲若老妹放狗啊，幾百个呢。還兩儕公司支部啊，你說騙𠊎咩？若老妹講笑𠊎聽啊！喂，連若妹婿啊，都落若group Facebook啊，也搞笑笑，分你傳出去啊！講啊！你塞巴東西啊！講啊！你老妹都講真爽，毋會讓人欺負人，還有被騙成个阿哥，阿哥啊！你老妹人就真正得人惜。你擺𠊎毋知你時機，你老妹講，你老妹講笑𠊎聽。啊，無啊，你賭啊，賭，再賭。你知無？你个朋友，你都分你賭少路个，少無辦法。啊，兩个鐳啊，哈？你講最尾啊，老闆。啊，兩个鐳朝晚轉來啊。對。哦，你大多講，還講是人家用不會比較呀。講啊。啊。你敢講用話𠊎面前呢？你記得該尾跌到，上啊跌到个是，當你達到修理時啊，也買你都用不會啊。喂，聽得到？呀，𠊎這邊兩個班，今晚那邊加𠊎班那邊，哎，屙屎个落來，呀，加班難接得的，不能慢慢談的，呀，少人不能落來，𠊎問無簡單你來，OK。